เอา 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 ติดแล้วพี่น้อง ติดแล้ว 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 นั่น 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 ปลาน้อยเนาะ เอาพี่น้อง เอาแล้ว เอาแล้ว เริ่มแล้ว เริ่มแล้ว เริ่ม นั่น นั่น พี่น้อง นั่น นั่น ใส่เบ็ด ปลาสู่แนว ใส่เบ็ด เหี่ยหมายกับห้วยธรรมชาติของไม้ครับผม ประมาณ 40 หลังพี่น้อง นี่มันเหมาะ เอาครับพี่น้องครับ ยังมาลุ้นกันต่อ ตามยามมื้อแลงครับผม นะครับ นี่ขี้กะเดือนเฮา ลุ้นกันต่อยามมื้อแลงครับ ตอนไต่ไฟยามพุ้นละ กินแล้วพี่น้อง ปลาค่อ กินแล้วครับ กินแล้ว ค่อน้อย ดึงงับงับงับแล้ว ใส่เบ็ดตัวนี้หมดอยู่กินแล้ว โอ้ ปลาค่อน้อยครับ ปลาค่อน้อย เอา ของหน้า ของหน้าใหม่แล้วพี่น้องเอ้ย กินอยู่เดือน โอ้ย น้อยครับ ปลาค่อน้อยครับพี่น้อง รอปลาค่อใหญ่บัด แต้มแรกแหกมัน ตีกันแล้วป่า คือดีดมากสั่น ตอนนี้แล้ว นี่หมกไม้กันไร เล่นเลยกัน ตาสวดด้วยเนาะ ติดปลานะพี่น้อง ปลาค่อน้อย น้อยก็น้อยครับ เนี่ยมันเด็ดมันเห็ดเหี่ยตัน เอา เห็ดเหี่ยตัน ยังบ่มีหม่องไต่เลยเห็ดเหี่ย เอา นี่ครับพี่น้อง ติดแล้ว พี่น้องมันเบิ่งได้ไหมเว้ย ตัวน้อยหลายก่อน กดค่าเบ็ดเลยครับ โอ้ เก็บแต้มแล้ว โอ้ เก็บแต้ม หมายให้หน้าลองเบิ่งสิได้น้ำเขานะ หรือว่าสิลุ้นเบิ่ง อื่นตัวใหญ่เด้อหลาย ต่อไป สรุปคืนนี้นะครับพี่น้อง ปลาค่อน้อยสามตัว บ่ท่าเลยครับ ปลาบ่ค่อยกินบ่ เอาจั่งมาลุ้นกันมื้ออื่นเช้านะครับ แต่เช้า ครับพี่น้อง เช้านี้บรรยากาศก็ดีๆ สิพาพี่น้องมาถึงเวลายามเบ็ดกู้เบ็ดนะครับบัดนี้ เบ็ดที่ใส่ไว้เมื่อคืน ผลงานเมื่อคืนก็บ่ค่อยประทับใจปานใด เดี๋ยวมาลุ้นกันต่ออีกในมื้อนี้นะครับ เช้านี้สิเป็นจั่งใดนะครับ ไปเบิ่งกันพี่น้องครับ โอ้ย ซื่อๆ นี่ บ่มีหยังเลยพี่น้อง มีบ่น้อเจ้า เอือดอาย มิดเลยพี่น้องเอ้ย บ่หมานนี่ บ่หมานคักแน่เนาะ เอาพี่น้อง เอา เอา ติดแล้วพี่น้อง ติดแล้ว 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 นั่น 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 ปลาน้อยเนาะ เอาแล้วพี่น้อง เอาแล้ว เอาแล้ว เริ่มแล้ว เริ่มแล้ว นั่น นั่น พี่น้อง นั่น นั่น ลางหน่อยเนาะ โอ้ ปลานิลครับพี่น้อง ปลานิล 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 ปลานิลน้อย อ่ะ เก็บแต้มไปครับพี่น้อง น้อยๆ เบาบาง บางเบาก็เก็บไป นี่ครับ ถือว่าบ่ฟ้าวไปมื้อนี้ ปลานิลน้อยครับ หมูจุบๆ เลย มัน หมูจุบๆ เลยพี่น้อง ติดจนตายพี่น้อง โอ้ย ปลาค่อน้อยติดจนตาย อ่ะ มาสรุปเช้านี้ครับพี่น้อง ได้ปลานิลน้อยตัวเดียวนะครับ ปลานิลน้อยตัวเดียวกับปลาค่อติดไว้อยู่ไฮ่นานะครับ นี่แหละครับพี่น้อง ทำเลดี หมายดี แต่ว่าปลาบ่กินเบ็ดนะครับ มื้อนี้ มื้อคืนนี้ก็ได้ปลาค่อน้อย น้อยคักอีหลี สามตัว ตกเช้ามาว่าสิมีลุ้นก็บ่มีลุ้น ได้ปลานิลน้อยตัวหนึ่งนะครับ ธรรมดาครับพี่น้อง หากินมื้อหมานมื้อบ่หมานนะครับ จั่งใดก็ฝากกดไลค์กดแชร์นะครับ กดกระดิ่งแจ้งเตือนสิได้พ้อกันคลิปหน้านะครับ ลงทุ่งแชนแนล มื้อนี้ก็ขออนุญาตพี่น้องไปแล้วครับ สวัสดีครับ